บุญอันเกิดจากการสนทนาธรรมก็มีเด้บาดนี้ อย่าลืม คนกับคนคุยกันเรื่องธรรมะ จักบ่ เนี่ย สนทนาธรรมตามกาลเป็นมงคลอันสูงสุด คุยกันไปคุยกันมา บรรลุธรรม เห็นธรรม เข้าใจว่า อันนี้ก็เป็นบุญได้ คุยกันธรรมะนี่ ขอผลบุญกุศลกรรมดี เนี่ย รวมใหญ่มันโลด ที่ข้าพเจ้ากระทำนี้จงถึงแด่ ได้เลย เนี่ย บุญอันเกิดจากการสนทนาธรรม บุญอันเกิดจากการสวดมนต์หรือสาธยายธรรม บุญอันเกิดจากการแสดงธรรม นี่คือแสดงธรรม อันนี้หลายขนาด บ่ต้องห่วงละ เราให้ธรรมะมันเป็นทานสูงสุดอยู่แล้ว การแสดงธรรม บุคคลที่บ่ทันได้รู้แจ่มแจ้ง ก็ได้รู้แจ่มแจ้งมากขึ้น รู้แจ่มแจ้งในความหมายของคำว่าธรรมะมากขึ้น บ่ว่าคนเด้บาดนี้ บ่ว่าเทวดา ได้คือกัน อันนี้ได้ ถ้าสิพูดโดยส่วนตัว บ่ว่าเฮาสิทำวัตร สาธยายธรรม หรือสวดมนต์นั่นแหละ เฮาอุทิศไว้ เปิดไว้ตลอดกาลทุกเมื่ออยู่แล้ว เปิดไว้ตลอดนั่นจั่งซี้ แสดงธรรมก็เปิดไว้ตลอด แล้วก็ใส่สัจจาธิษฐานเข้าไปอีก กระแสเสียงธรรมนี่บ่มีที่สุด บ่มีประมาณ แล้วก็ให้ถึงแก่สรรพสัตว์ทุกหมู่เหล่าบรรดามีพร้อมจั่งซี้นะ